เอานิทานฝากต้อนจักเรื่องหนึ่ง เดิกมาแล้วมันสิบ่ได้ลำสู่ผู้เฒ่าฟังน่ะนะแม่ อาเทียวัยรุ่นเขียวเพลงซะเนี่ย เดี๋ยวนี้เบิ่งอยู่หน้าฮ้านอยู่เนี่ย เอานิทานฝากต้อนอีแม่จักเรื่องหนึ่งซะก่อนค่ะ ก่อนสิพาพี่น้องเฮาม่วนเฮายาว นิทานก็มีหลายเรื่องหลายราว มื้อนี้เอานิทานเรื่องหยังมาฝากแม่ เอาสีทนมโนรา สมมุตินำตามท้องเรื่องลูกสาวหล่าเป็นนางมโนราเด้อ แม่ย่าผู้นั่งขวมหัวอยู่เนี่ย ให้เป็นแม่ย่านางมโนรา ให้บ่าวหมอลำอภินันท์นี่เป็นท้าวสีทน อันนี้แม่นพ่อปู่นางมโนราดอกนี่ สองสามพ่อปู่ทางหน้าฮ้านนี่ เอาบัดทีนี้เรื่องราวสิเป็นจั่งใดลองฟังเบิ่ง เต้ย เอา จ้า เดี๋ยวจัดให้เด้อป๋าเด้อ ฮักเมียเขาแม่นผู้ชายบ่แม่นบ่ มีแต่มักผัวเขาเด้อค่ะพี่ จ้า เดี๋ยวบอกอภินันท์ให้เด้อ อันนี้ฮักผัวเขา สิฟังแต่เพลงเก่าเนาะ จ้า เดี๋ยวจัดให้เด้อ จ้า บ่ให้ลำใส่แคนติ ว่าจั่งใดอีพ่อ ให้ลำใส่แคนบ่ เอา เดี๋ยวจัดให้เด้อ ให้ผู้เฒ่าฟังนำเนาะ เดี๋ยวจั่งหน่อย เดี๋ยวจั่ง โอ้ นายวัยรุ่นจะมาเขียวมันถอดเนาะ วัยรุ่นมาทางไหนสิพ่อจะมาใจฮ้อนแต่วัยรุ่นเนี่ย เอา เรื่องราวสิเป็นจั่งใดลองฟังเบิ่งแม่ เอานิทานจั่งหน่อย พ่อเป็นสังเขป อันนี้หมอลำจั่งใดมีแต่ร้องเพลงอีกแล้ว มันก็สิเว้าพื้นหมอลำคือเก่าหั่นล่ะเว้ย ผู้อยู่ทางนี้เป็นนางสนมเด้อ นี่เด้อนางสนม ทางนั้นเป็นเสนา นั่นแต่หลังนั่นเสนา แม่ย่าก็นั่งงุ้มหัวอยู่หั่นล่ะ ผ้าคลุมหัว คันให้พาเฮ็ดหยังก็เฮ็ดนำกันเด้อย่าเด้อ นางสนมกับนางสนม อิหยังหมอแคน นางสนมมีสม แต่หมอแคนบอกมันก็บ่จงนี่แหม คนละคืนเนาะแม่เนาะ อาลานีฮานี ข้าจะเอาน้องนางนาง น้องนางอมโนราน้อยนา สีสะอาดนี่แม่นอยากเยี่ยม อยากจะไปงามเหลี่ยมดังทอง นางได้พาพี่น้องไปห้างผู้เงิน เมืองมีดอนมันนาจากมานั้นแล้ว นั้นแล้ว นั้นแล้ว อยู่กับอัยกะแก้วฟังคำสักซอ มามาโนนาดน้อยกว้างบ้านกะเล็มเมือง สิจักช่วยจึงถวายหมู่ผีแทน อีกประมาณ 7 วัน 7 วันสัมปหันนางอ่องนางละกะควง ฟังเรื่อง ฟังเรื่องสาวเมืองสืบทราบ กราบนั้นแล้วประนมนอบน้อม นอบน้อมตีนเฮาย่าย่าย ย่าเอ้ยย่า ย่าเอ้ยย่า ขอเสียงแม่ย่านางมโนราแน่ ไผฮ้องแฮงก็หมู่ให้ถืกรางวัลที่ 1 งวดสิมาเนี่ยแม่ ฮูดชิปไปละพ่อ ฮูดแล้วเนาะ ย่านลำบ่ถืกซะดอกว่า ย่าเอ้ยย่า ย่าเอ้ยย่า สิฆ่าลูกไผบักคักแน่จริงจัง นางกะสิขอลำแพนแอนแกว่น้อยให้ หวังว่ายายสิให้ลำแพนฟ้อนแอนนะ นางขอสร้อยขอแหวน ประดับทรงเครื่องดีของเฒ่าขุนนาง สวมปีกแล้วสวม ปีกแล้วสวม ปีกแล้วกางปีกคือหาง ส่วนมโนรางามแอนกายก็เลยฟ้อน ส่วนมโนราย้อนยอพระก่อนร้อนยา ยายชราบ่ฮู้คะไนเหลี่ยมโกน นางมโนราไปลักฟังแม่ย่านั่นล่ะ กำลังเว้าพื้นลูกไผเด้นั่นแม่ ได้ยินแม่ย่าเว้าพื้นลูกไผว่า ลูกไผสูน่ะมันเป็นกาลีบ้านกาลีเมืองพะนะว่า ไล่มันหนีเด้อ คันสูบ่ไล่มันหนีออกจากบ้านจากเมือง บ้านเมืองเฮานี่สิเกิดอาเพศอาภัยพะนะแม่ ต้องฆ่ามันถิ่มพะนะว่า นั่นล่ะนางเว้ากับหมู่เป็นจุ่มอยู่หั่นล่ะแม่ แม่ย่ากับแม่ย่าไปฟังความเขาคักแน่ นางมโนราก็เลยมีความคิดกลอุบายเด้อบัดนี้ว่า แม่ย่า คันแม่ย่าสิฆ่านางมโนราอีหลี คันแม่ย่าสิไล่นางมโนราหนีอีหลี ให้นางมโนราฟ้อนอ่อนๆจักสามเทื่อได้บ่ย่า ได้บ่แม่ย่า แม่ย่าก็เลยว่าได้ ได้ อู้ สิฆ่าลูกไผ สิไล่ลูกไผ แต่ยังใจดีอยู่เนาะ เอานางมโนราเลยสิฟ้อนจักสามเทื่อเด้อย่าเด้อ หุ่นสามครั้งกะป้อนแอ เจ้าแพนหางมางจังว่า ลีลาท่าทางเอ้ยลวงหล่อ พอตะสมมนูแล้ว วนเวียนอยู่สามเหล่ายายชรา ย่าเฒ่าเลยมาโอเสยนั่งดู บัดนี้ยืนสั่งมั่งเด้ บัดนี้ใหญ่หมู่เจ้าเจอเลขกลข่อยเด้วังหัน ทั้งแม่ย่าทั้งสนมเสนาข้าอำมาตย์เจอสะกดแม่วังหัน บัดใดแท้เขาล้อฟ้อนว่าเขาสะกดมนต์ให้หมู่เจ้าอยู่ซื่อๆ เพราะว่าลูกนี่สิหนีจากบ้านจากเมือง ยังไงคะเสนา ขอบพระคุณนะคะ อภินันท์ อันเล่าลงไปเปลี่ยนชุดอยู่ค่ะ มาอาจารย์นักดนตรี โอเคน โอ้ ขอบคุณนะคะ จะแม่นฟังเป็นเนาะ หมอแคน หมอแคน ครับ เดี๋ยวบอกเขาแล้วจัก 2 ชั่วโมงเกินแม่ เนาะ จังล่ำกันเลย ขอบคุณหลายๆ เด้อ ป้าเด้อ บัดนี้ ไว้ตามแม่ย่า อยู่สั่งมั่ง อย่าติงเด้อแม่ อย่าติง อย่าติงเป็นเด็ดขาด นี่แสดงนำกัน แต่ว่าให้หายใจได้อยู่ ว่าหมอลำบอกข่อยบ่ให้หายใจ ภาษีว่า บัดนี้ จังว่าอย่าฟ้อน อย่าฟ้าวฟ้อน เจอสะกดมนต์นี่จะฟังรู้เรื่องข่อยบ่ ก็ยังว่าเจอสะกดมนต์ อย่าติงคิง ยืนสั่งมั่งเลยตอนนี้เจอสะกดมนต์ อันนั้นมันติงกะซ่างมันหัวใหญ่มันใหญ่เนาะ จังว่าสมหวังแล้วคันหลายอันคู่สุยาง นางเลยอ้อเวินคืน แม่ลาแป้วทาง แม่ลาป้องอวน โอ้ยน้อยละนา อันนี้แม่ย่าส่งขารถติย่า โอ้ มากันแล้วเนาะย่า บ่ทันมีผู้บ่าวอยู่เด้ สิขายงัวไปแต่งให้ดอก บ่ต้องขายดอกย่า จูงงัวไปโลด เบิดคอกโลด ใส่ล่ะ ลูกชายมานำบ่ล่ะ แน่ บ่แม่นเขามีผู้สาวดอกบ่ เอ้ จ้า ขอบคุณเด้อแม่ย่าเด้อ จ้า งัดทางงัดกับล้อเมียพี่เผลอเนาะ ฟังเด้อ อภินันท์เอ้ย แม่ข่อยฝาก งัดทางงัดกับล้อเมียพี่เผลอ แต่ว่าเงินเราฝากไว้นำข่อยนี่ละ เจ้าร้องเด้อ จ้า พอสมควรนางยัง นางเลยเหาะกลางอากาศ มโนรานาดน้อย ก็เลยเอิ้นว่าสั่งความ ว่าแม่ย่าเอ้ย โอ้ยเนาะ ลูกนี่จำเป็นแล้วสิหนีไกลดอกไล่ย่าก่อนเด้อ คืนอยู่ไปบ่ได้ คงตายแท้ว่าแน่นอน ไปก่อนเด้อนางสนม อ่อนซ้อนใจย่าเฒ่า ฟังคำเขาบ่คิดหำแห่นอ แม่ย่าเอ้ย มโนรามีกรรม กะสิไปตามกรรมก่อนละเด้อย่าเจ้า ผู้หลงเล่ห์เจ้าเหลี่ยมกล คันสีทนมานั้น ฝากไปบอกสีทนแน่เด้อแม่ย่าเด้อ คันสีทนมานั้น สีทนไปออกรบอยู่แม่เดี๋ยวนี้ ถิ่มเมียไว้กับแม่ย่า พลาสีทนมานั้น นางขอวานไปบอกพี่แน่เด้อ ว่ามโนราหนีจากบ้านไปแล้วตั้งแต่นั้น เมืองเป็นจานของอ้าย อันตรายบ่กล้าอยู่ อยู่บ่ได้ดอกแม่ อยู่แม่ย่ากับไทบ้านไทเมืองสิฆ่าลูกถิ่มแท้ๆ ละนางขอเอิ้นสั่งปู่ ใส่ละพ่อปู่นางมโนราผู้ใดล่ะ ใส่พ่อปู่นางมโนรา นี่ติพ่อปู่ ละนางขอเอิ้นสั่งปู่ ไปก่อนเด้อพ่อปู่ มีจักสิบจักซาว ส่งขาเลิกขาเลียนางมโนราน่ะติปู่ ละนาง สิเต้ยให้อยู่ สิเต้ยให้อยู่ ละนางขอเอิ้นสั่งย่า ไปก่อนเด้อแม่ย่า พ่อปู่แล้วเขียวเตยซะเหลือเกิน มโนรา ให้อีหลีบ่ อย่ามาตั๋วเด้อ ตั๋วหมอลำหำหน่อยเด้อพ่อ ละนางขอเอิ้นสั่งย่า บ่ส่งขาเลิกขาเลียนางมโนราอีกติปู่ มโนราสิจากแล้ว ทั้งสองท่านจงเจริญ โอ้ ยละนา นางมโนราก็เลยสิเซินหนีจากบ้านจากเมือง ไปก่อนเด้อบัดนี้แม่ย่า ไปก่อนเด้อ เอาไป ขอบคุณค่ะ ยังก็จ้า ได้ค่ะ เดี๋ยวจับให้นะคะ ถือว่าผู้ละครึ่งเนาะ แม่ย่าผู้มาถามฟังลำก็มีเนาะแม่ จัดให้อีแม่เฮาฟังนำ เดี๋ยวจักหน่อยจั่งยาวให้วัยรุ่น ยับไปอีกกะสับลำให้คือเก่า มื้อนี้ถือว่าแบ่งครึ่ง ขอเสียงแม่ย่านางมโนราแน่ อาละฮะนี่ฮะนี่ พอละก็ไป น้ำตาไห น้ำตาไห หอมไปซะเบิ่นเบิ่น เบิ่นเบิ่น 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 เบิ่งพวงเงินนี่ก็แม่นแพง แพงเงินละได้แพงอีหลี อาหมู่นี้ทรงศิลป์ ทรงศิลป์มองและเยี่ยม ก็เจ็บโตได้อยู่บินเบิ่นลงเบิ่ง มองเห็นภูมิ ภาพเบิ่ง ภาพเบิ่งแถวโคตรตัวตา ทรงสบายองค์พระหมู่นี้ อันปทุนี้ ย่อลง ย่อลง กราบลงสามครั้ง นั่งและสบาย เอาได้ เอาได้ เข้ามาลงลำคากับหมู่สา ฝากไว้ ฝากไว้ ยามเฒ่าลงมา นั่งกะสิขอ ฝากไว้ ฝากไว้ให้พี่สีทน ยามเฒ่าบนละ เย็นลัด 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 เกินมาทั้งนี้ พระหมู่นี้ ทรงธรรม ทรงธรรม จอมจำละปา เสร็จเรียบร้อย มโนราสักหน้า ทรงกลับแล้วคืนสู่เวหา บินลัทนา น้อยลง น้อยลง เกินไป ไม่ปา ยาวไปเลยเด้ออาจารย์ นางจึงกล่าวอยู่กลางอากาศ มองดูพฤกษชาติ สะอาดสดใส นุดดอกลำนวน ช่างหอมหวนยวนใจ นุดดอกพยอมมาช่างหอมประหลาด เกศแก้วเบญจมาศ สะอาดสดใส คิดถึงสีทนละ พอคนมีกรรม จึงบินลมตาม มาตามชายป่า อกของมโนรา แทบพังทลาย สีทนจ้า คิดฮอดสีทนเสียเลยเดี๋ยวเนี้ย โอ้ย เอาบักพริกออกเนี่ย บักพริกทิพย์แขว สีทนจ๋า กลับมาหรือยัง พอถึงเวียงวัง คงป่วยบัดลาย ไม่เห็นน้องอยู่ พอฉันรู้คืนเห็น โธ่เอ๋ย ฟ้าดิน ไม่ให้อภัย จนถึงหูเงิน จนถึงผู้เงิน จนถึงเงินบ้านพ่อ หัวใจจดจ่อ ไม่รู้เสื่อมคลาย ขอวอนให้ว่า จงมาปกปัก ขอให้สองเรารัก พบกันครั้งใหม่ พระเจ้าช่วยบันดล ขอสีทนยอดชู ให้มาเป็นคู่ อยู่กันจนตาย นางมโนราก็เลยว่า สาธุเด้อ คันชาติหน้ามีจริง ขอให้นางมโนราเกิดมาคู่กันกับอ้ายสีทนไปจนตายพุ้นเด้อ พะนะแม่ นางมโนราก็เลยได้หนีจากบ้านจากเมืองซะแล้ว ได้ยินไหมพี่ เสียงนี้คือสาวบ้านนา คำเรียกเรียกหา นั่งตาน้ำเวลารอคอย คอยเช้าคอยเย็นไม่เห็นสักหน่อย มีเพื่อนเพื่อนคอย รักเอ้ยมาลอย รักเอ้ยมาลอยแรมไกล อีกเมื่อไรรักจะคืนบ้านนา ขอบคุณค่ะ ตะแบกบานแล้วร่วง สีม่วงที่พี่ชื่นชม รีบวิ่งระงม พี่ปล่อยน้องให้ตรมคนเดียว องต้องมารักคนเดียว ลวงข้าวคอยเที่ยว น้องมีคอยเหลียวคอยนับวันรอพี่มา สับนาสาวบ้านนายังคอย ได้แต่ซุมมีหีติป๋า มันบ่ทันฮอดรอบเจ้าซื่อๆ แต่มันคู่กันเลยว่าเห็นว่ากันบ่อยู่นำกันก็อยากอายซั่นวะ ถ้าแบกบานแล้วร่วง สีม่วงที่พี่ชื่นชม เรียกสิ่งระงม พี่ปล่อยน้องให้ตรมคนเดียว ร่วงเอ้ย ร่วงทองต้องรักคนเดียว ร่วงข้าวคอยเที่ยว น้องพี่คอยเหลียวคอยนับมันรอพี่มา กลับเถิดนาสาวบ้านนา ยังคอย ขอบคุณค่ะ จ้า ขอบคุณเด้ออ้ายเด้อ ใส่ละเป็นหนี้ผู้ใดแน่ บางหันเพลงหยังแน่ ฮักล่าที่ผาแต้ม เสียงจากสาวลาว เพลงหยังแม่ รอบนี้มีเผื่อเพลงผู้ชายแม่ เดี๋ยวจักเอา เอาเพลงผู้หญิงก่อน มากกว่าเขา จ้า จ้า งัดทั้งงัดกับของผู้ชายแม่ เดี๋ยวจักเอา เพลงหยังป๋า ลืมเด้อนี่ เพลงหยัง โอ้ ดอกงิ้ว เออ ข้อยเห็นหน้าแล้วข้อยคิดพอแล้ว ดอกงิ้วนะ อ้าว ฮักล่าผาแต้มค่ะ เสียงจากสาวลาว มากกว่าเขา เอาเพลงไหนก่อนก็ได้ สามเพลงนี่ อักจัดให้พี่น้องหน้าฮ้าน ท่านเจ้าภาพมาเด้อค่ะ เดี๋ยวเตรียมพาข้าวพาน้ำเนาะ จักสามผลงานเพลงแล้วก็สิอวยเอิ้นดวงวิญญาณให้ซะก่อนนะคะ พี่น้องอยากม่วนอยากงาวจังไหนก็จังสานต่อกันแล้วกันค่ะ ร้องไปแล้วเด้อนี่คันขออีก อาจารย์ให้ตามคำขอค่ะ อาทิตย์ขึ้นก่อนใครในสยาม วิวงามงามมื้อนี้เปื้อนน้ำตา แสงอาทิตย์ส่องแม่น้ำโขงมันเทวา สาวโขงเจียมมื้อนี้คนรักลา ยืนข้างฟ้ามันเหมือนแห้งกาหน่อย มีไหมจอยบ่สมมารอคงคา คำสัญญาบ่มีความหมายสักหน่อย ไผมาสิฮักดังภาพเพียงสีบ่ลบหอย ตัวให้คอยน้ำตาย้อย บ่เป็นเนื้อทาง ยืนคอยท่าบ่อยู่หิมมาแสงงามแน่ เฮ็ดงามกว่าเจ้ามันดาวอยู่ใต้ นั่งเอาไว้มีไม้พกแขน เอิ้นรถแรงบ้านกันทั้งหน้า คนก็จะอาน้ำตาเยลาพิษบังทักลงผสมน้องหาแห้ง ตะวันแดงโผล่รับต้นไม้ ผาแต้มสดใส หมอกไหลงามตา มีคนหนึ่งเดียวได้ มื้อนี้ฮักไผ ถ่ายรูปบ่เป็นท่า ใจบ่มั่นแน่นคือสิแล่นพา บ่ไม่มาหา ง่ายแท้น้อใจชาย หมดความหมายคือหมอกคือแสง ความฮักอ่อนแอมันละลอยทางใจ อาบเขียนสีซ้ำทั้งปีบ่เลือนหาย แต่ใจคนบ่ทันโดดก็เปลี่ยนไป เบิ่งคิ้วโค้งกันลาวไทย น้ำตาไหลลงยาวยาว มา ลมหนาวตามหัวใจตึง ลมหนาวตามหัวใจตึง ลางลมคิดถึงกระดึงอ้ายบ่อยู่ ผู้มันปวดตาเต้า หนาวฮ้อนตึงใส่กัน มีกองกัดกันมาให้เอวคนหู ยืนเคียงคู่เจ้ากัน ใส่ใจดาวมาทั้งลำลงได้ คนเห็นภาพบาดใจ เจ็บหลายเด้อ เอามาได้แค่ผู้บวนอยู่ข้างล่างก็มีตอนนี้ โอ้ สุดยอด สุดยอด เอาเต้นมันจะมองกันละพี่น้อง พื้นที่กว้างขวางซะเหลือเกินมื้อนี้ เอาเสียงจากสาวลาวค่ะ เพลงไหนบ่ทันร้องให้ เดี๋ยวร้องให้ยกต่อไปเด้อพี่น้องเด้อ บ่ลืมดอก แต่ว่ามันร้องบ่เบิด ตามคิวนะคะ มา ขอเสียงสาวลาวทางโคราชหน่อยค่ะ าว อยากมาก็เมือหางยาว เขาจะมากินใส่สาวลาว คิดฮอดแต่เต้าละผู้บ่าวฝั่งไทย งานไหว้พระธาตุพนม อ้ายพาเดินส่งแต่สาวลาวอีสาน จากมื้อนั้นละคิดฮอดบ่บาย แต่ฝันคิดฮอดบ่าวไทย อย่าเด็กอย่าใจอ้ายสิลืมสาวลาว ลมมอยมอย ใจลอยคิดฮอดผู้บ่าว เบิ่งลำโพงก็โทกแต่ยาว อยากมีหัวใจผู้บ่าว อยากมีหัวใจผู้บ่าว บ่ฮักสาวลาว แล้วไปแย่งสาวไทย หากอ้ายบ่มีใจจอง คงมีงานดอกสาวลาวบ่าวไทย น้ำคงเลยสิมาควงใจ แต่จะได้ละเพียงลาวกับไทย บ่มีความหมายสิกัดใจสองเฮา บ่มีความหมายสิกัดใจสองเฮา อ่ะ ช่วยกันค่ะ มา ลมบอยบอย ใจลอยคิดฮอดผู้บ่าว เบิ่งลำโพง พะโคกไหลลมยาวๆ อยากถึงหัวใจผู้บ่าว อยากถึงหัวใจผู้บ่าว บ่ฮักสาวลาว แล้วไปแย่งสาวไทย อ้ายบ่มีใจจอง คงมีงานดอกสาวลาวบ่าวไทย ลำโพงเออสิมาควงใจ แต่จะได้เพียงลาวกับไทย บ่มีความหมายสิกัดใจสองเฮา บ่มีความหมายสิกัดใจสองเฮา เพิ่มอีกเพลงหนึ่ง กอดหมอนข้างค่ะ เอากอดหมอนข้างค่ะ ใครยังไม่มีคนนอนกอดที่บ้านขอเสียงหน่อยค่ะ เสียได้บ่เนาะ ผู้สาวทางเมืองย่างนี่เนาะ กอดหมอนข้าง ที่ตั้งกอดนอนกอดอ้าย สุขใจหลาย ให้นอนกอดอ้ายทั้งคืน ฝันเห็นหน้า ให้มายิ้มให้ระเรื่อ บ่อยากเตือน ทั้งมีความสุขหลาย คิดพ่อนะ ให้ตายกับพี่น้อง กอดแต่หมอน คิดออกนอน อย่านอนอยากเอาแขนกาย ตายเอ้ยชัด อยากกอดอ้ายแล้วไม่อยากกอดหมอน อยากกอดอ้ายแล้วไม่อยากกอดหมอน เห็นว่าเขาเลยเอาเข้าไปไปใกล้อ้ายเจ้า เออ ขึ้นหลาย นิสัย อ่ะ ช่วยกันเนี่ย มา บาดไหนเนาะ อ้ายสิขอละอ้ายสิเต้น ถ้าอ้ายนั้นเต้น ต้องมาแข่งแต่ห้ามนอน คันมาอ้าย มื้อใดแม่สิแห่เบิ่งก่อน เสียงสั่นร้อน โอ้โห ว่าโอเคบ่ อ้ายเอ้ย อ้าย ไหนอย่าให้ข้าโดน ขอสินบน และคราวก่อนน้ำละเนาะ คันมาอ้าย ใจพี่น้องรอ ลุกขึ้นนอน น้องที่นอนละนอนก็แต่หมอน น้องที่นอนละนอนก็แต่หมอน มา บ้านใดน้อ อ้ายสิขอละอ้ายสิเป็น หานักเลงต้องกระแทกแต่น้ำร้อน คันมาอ้าย มื้อใดแม่สิแห่เบิ่งก่อน เสียงสั่นร้อน โอเคโอว่าโอเคเนาะ อ้ายเอ้ยอ้าย อยู่ไหนอยากให้ข้าโดน พอสิ้นฝน ข้าวก่อนน้ำเนาะ คันมาอ้าย สุขใจที่น้องยืนรอ ลุกคืนนอน น้องนี่นอนละนอนก็แต่หมอน น้องนี่นอนละนอนก็แต่หมอน ขอบคุณค่ะ จับซื่อๆ อย่าดึงต่อหาของไง มาที่หัวฉากแล้วหันผู้ใดสิมาลำให้ เอาพ่อไปพี่น้อง